영국의 한 30대 남성이 재채기를 억지로 참았다가 기도가 파열되는 희귀한 사고를 겪었습니다. 미국 과학 매체 라이브 사이언스에 따르면 이 남성은 운전 중 꽃가루 알레르기로 재채기가 나오려 하자 코를 막고 입을 다문 채 재채기를 참으려 했습니다. 하지만 순간적으로 목에 극심한 통증이 발생했고 이후 목이 붓고 움직이기 힘들어 응급실을 찾았습니다. CT 검사 결과 목의 세 번째와 네 번째 뼈 사이 기도에 약 2mm 크기의 찢어짐이 발견됐습니다. 빠져나온 공기는 목 조직과 폐 주변까지 퍼져 있었습니다. 의료진은 코와 입을 막고 재채기를 하면 상기도 압력이 평소보다 20배 이상 높아질 수 있다고 설명했습니다. 다행히 수술은 필요하지 않았지만 환자는 며칠간 병원에서 집중 관찰을 받았고 5주 후 완전히 회복됐습니다. 전문가들은 재채기를 억지로 참지 말라고 경고합니다. 심한 경우 고막 파열이나 기흉, 드물게는 뇌혈관 손상 위험까지 생길 수 있기 때문입니다. 대신 재채기를 할 때는 손이나 팔꿈치 안쪽으로 입과 코를 가려 주변으로 바이러스가 퍼지는 것을 막는 것이 가장 안전한 방법이라고 강조했습니다.